วัสดีเจ้า กราบสวัสดีเอฟซีน้องจินดา จอมตองทุกท่านนะเจ้า วันนี้มาซอหื้อฟังเนาะ ได้มาปะกั๋นเมินเมินมากๆ นะเจ้า วันนี้มาซอปลอบใจ๋ ใผบ่ถูกหวยพ่อง ยกมือขึ้น เงื้อมหัวใจ๋ตังในจ้อยวอย ได้ก้าน้องใจ๋ลอย พอปอยห่างลืม รัฐบาลแจกคนละครึ่ง ลุกเมื่อตี๋ 1 ก็ยังบ่ตันเข้า อยู่ไปละต๋ามยุคโควิด เถิงมันจะอิดจ๋ำเป๋นได้อดเอา บ่ว่าเปิ้น ว่าเฮาละตุ๊กข์หนักตุ๊กข์เบา จ๋ำเป๋นอดเอาก่อน อดเอานะป้อมันเหย เงื้อมหาละมิตรฮักแฟนซอ พ่องตั้งต๋ารอปอเกิกปี๋คน บ้านเมืองก่ำลังเดือดฮ้อน บ่เมินปี้น้องมันถ้าจะดีขึ้นพ่อง เมืองไทยขอมอบเสียงซอแตนความห่วงใย ฮักษากายใจ๋ ฮักษาสุขภาพ อิดกับหวย หวังรวยรายวัน กิ๋นแบ่งรัฐบาล วิดหัววิดต๋า จะใดก็บ่ดีต๊ะ อันกิ๋นก็ดีกิ๋น อันใจ๊ก็ดีใจ๊ ใจ๊ก็ดีใจ๊ เข้ามาสุมหัว ซ้ำเตื้อบ่ได้มาทักทาย คือแฟนๆ กดไลก์ หัวใจ๋รัวๆ วันนี้จินดาละเข้ามาชัวร์ๆ ใผบ่ทักหัวจะลืมน้องลืมปี้ จินดาตึงบ่ลืมเน่อ ขอคะแนนเอฟซีจะไปลืมจินดานะเจ้า วันนี้ได้ซอกับปอยังแควน ได้ปะแฟนๆ ตี้ฟังตี้นี่ จินดาละได้มาแต่งจี้ บ่ได้งวดนี้ละงวดหน้าเอาใหม่ แถมกำขอบคุณทุกท่านตี้เข้ามาฟัง ขอรวยๆ ปังๆ ละเหมือนกั๋นทุกท่านเลยว่า ไหนใผถูกหวยพ่อง เอามาเปียะกั๋นพ่องอะ แต่ส่วนใผตี้บ่ถูกนะเจ้า บ่เป๋นหยัง งวดหน้าเอาแหมใหม่ จั๊งหายจั๊งโตยแม่มันเหย บอกหมอกมันเอาไปสักเต้าใด คนละครึ่งก็บ่ได้กับเปิ้นนะเจ้า ลงทะเบียนบ่ตัน เออ จะได้ล้ำเหลือ แต่ จะต๋าบ่กอกแฮง แต่ เออ หวยก็บ่ถูก เปิ้นแจกเงินก็บ่ได้กับเปิ้นเตื้อ เฮ้ย ไงได้ล้ำเหลือเนี่ย งานซอก็คืนติ๊กๆ เปื้อเปิ้นจะปลดล็อกก็จะเข้าภาษาละเจ้า เออ บ่ได้หันกั๋นแล้วเนาะ งานตี้คืนไป ตั้งใจ๋จะได้หันกั๋นก็บ่ได้หันกั๋นสักกำ เสียดายนะเจ้า ฝากไว้ตวยกั๋นละกั๋น สำหรับวันนี้มันง่อม มันง่อมใจ๋จอยวอยนะเจ้า ก็เลยเอาซอมาฝากเอฟซีทุกๆ ท่านนะเจ้า ผิดพลาดตี้ไหน ซอบ่ถูกบ่ต้องจะใด น้องแอมจินดา ขอสุมาอภัยตวยเน่อ ฝากเป๋นก๋ำลังใจ๋หื้อน้องตวยนะเจ้า กดไลก์ กดแชร์ กดหัวใจ๋หื้อกั๋นตวยเน่อ วันนี้ไปก่อน บ๊ายบาย จุ๊บจุ๊บ